ก็มาผ่อแล้วก็ ปู๊น ญาติโยม จะมีเดือนกันยาปู๊นก่อนนะ ศรัทธาญาติโยมเนาะ ช่วงเดือนกรกฎาทั้งเดือนนี้ วันศีลนี่ส่วนใหญ่ กรกฎาสิงหานี่ตัดวันจันทร์วันอังคารวันพุธหมดน่ะ ก็จะได้ไหว้พระฮับศีลในวันพระวันศีล เอาไหว้พระกั๋นเหียก่อน แล้วกำเดียวก้อยมาฮับศีลนะ ป้อหนานก็เกียมตั๋วเน่อ ป้อหนาน เบอร์โทรก็คงจะจ๋ำแล้ว เดี๋ยวนี้ก็เกียมแล้วนี่ละ เนี่ย อ้าว ไหว้พระกั๋นเหียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อไปก็ตั้งใจ๋ตี้จะอาราธนาศีลฮับศีล อ้าว ป้อหนาน ป้อหนาน กดโทรศัพท์เข้ามา ช่วงแรกนี่ก็จะหื้ออู้กั๋นเสียก่อนสักประมาณ 2-3 นาที หนานหยังอี้เนาะ แนะนำตั๋วเอง หนานอะหยัง อยู่บ้านอะหยัง จื้ออะหยัง บ้านตี้ไหน ตี้อู้ไว้ตะวาวันซืนเนี่ย ลืมไปกา ป้อหนาน ถ้าบ่ลืมเตื้อก็กดเข้ามา ถ้าลืมไปแล้วก็ยังได้อะ จะบ่ตันแล้วเนาะ เดี๋ยวจะได้อู้ธรรมะไปเรื่อยๆ 099 8366 322 099 8366 322 อ้าว บ่ตื่นเตื้อกา ป้อหนาน เออ ก็เดี๋ยวเฮ่งกดโทรมา ก็นัดกั๋นไว้ตะวาวันซืนนะ ป้อหนานเปิ้นก็โทรมาแนะนำว่า เออ ท่านพระครู ท่านอาจ๋ารย์ ถ้าเป๋นวันศีลนี่ ในพรรษานี่ เฮาควรจะไหว้พระฮับศีลตวยเนาะ เนี่ย โอ้ ก็ดีนะก๋ายเนาะ เวลามาเจ๊ามันตึงปะเลอะ ถ้าว่าปอมีเวลาก็ ถ้ามาแลงได้ก็ซ้ำดี ตึงเจ๊าตึงแลงเนี่ย คะแนนป้อหนานเก่งเต๊อะนะ เออ อาตมาเขานี่มีปัญหา จะโทรอยู่ก่อป้อหนาน ถ้าบ่โทรนี่จะอู้ธรรมะแล้วนะ กดเข้ามาเหียเน่อ ก็ตี้บ่เอ่ยจื้อนี่ก็คือว่า ใค่หื้อเปิ้นได้แนะนำตั๋วเองตวย เออ ถ้าไปเอ่ยจื้อก็ กำเดียวญาติโยมคนฟังก็ ถ้าฮู้จัก อยู่บ้านเดียวกั๋นก็เดี๋ยวจะไปบอกไปอู้เปิ้นหื้อมา โห ท่านพระครู เอิ้นหาแต่เจ๊านี่ยังบ่โทร อะ มันก็จะ ความฮู้สึกจะบ่ดี อันนี้หื้อเปิ้นโทรมาเอง เออ คงจะบ่โทรละเนาะ คงจะบ่โทรละก้า อันแต่อู้ธรรมะแล้วก็เดี๋ยวก็จะ มันจะคั่นเวลากั๋นไป ก็ยังได้บ่ฮู้เน่อ จะหื้อตึก 3 โมง 15 เหลือแหม 2-3 นาที ถ้าบ่โทรมา อาตมาก็จะปิดโทรศัพท์ก่อน แล้วก็บรรยายธรรม ช่วงนี้ก็จะอู้คั่นเวลาไป รอป้อหนาน ป้อหนานตังอยู่ตังดอยสะเก็ด ตังอันสันทรายปู้นน่ะนะ ตังสันทรายดอยสะเก็ด เปิ้นโทรมาได้ 2 วันก่ะ แต่ว่าเปิ้นก็ยังอู้อยู่นะ แต่ว่าเปิ้นยังโทรอยู่ว่า วันพูกเนาะ เนี่ย ก็นัดหมายไว้จัดดี ลืมตื่นไปก่ะ ป้อหนาน หลับม่วนไปก่ะ ก็ว่ายังได้บ่ฮู้นี่ เอา ก็อู้ฆ่าเวลาไป ก็ได้ถ้าเติงเวลาแล้วบ่ ยังโทรมาเตื้อก็หื้อคนอื่นเนาะ ท่านอื่น รายอื่น ถ้าใผจะโทรมาเป๋นตั๋วแทน โอ้ มันบ่ได้เกียมล่วงหน้า เอาเนี่ย เอาด่วนๆ เนี่ย ม่วนดี บ่ได้ไปเกียมไปหยัง เพียงแค่อาราธนาศีล เดี๋ยวก็ฮับศีล ก็เดี๋ยวถ้าสมมุติว่าเติงเวลา ป้อหนานบ่โทรก็หื้อคนอื่นโทรเหีย อันนี้ถ้าจะแม่นแล้วก็ อ้าว เจริญปอน ฮัลโหลเจ้า ป้อหนานบ่โทร เอา ไอ้แม่ว่าแตนไปเลย แม่มาจากเมืองฝางค่ะ อ๋อ ไอ้แม่จะอาราธนาศีลน่ะ เจ้า อาราธนาศีลไปเลยเนาะ เจ้า จื้อแม่หยังก่อ จื้อแม่มาจากเมืองฝาง ตี้ไปหาต้านเจ้า อ๋อ เจ้าว่าวันเพ็ญ นึกออกแล้ว เมืองฝาง เจ้า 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 อาราธนาศีลได้ก่อ เจ้า อ้าว อาราธนาศีลแล้วก็ฮับศีลเป๋นตั๋วแทนทายกทายิกา อุบาสกอุบาสิกาตึงหมดนะ ป้อขาว เจ้า แม่ขาวนะ เจ้า อ้าว อาราธนาศีลเลย เจ้า ไอ้แม่ต้องฟังตางโทรศัพท์นี่ เอาไปเปิด ใจ้เตอ มะยังภันเตกะ เอามะยังภันเตก่อนเนาะ เจ้า เอาเลย มะยังภันเต เจ้า เจ้า เร่งวิทยุดังมันจะงงนะ เจ้า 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 มันจะฮู้เรื่องนะ ฟังวิทยุ เจ้า เอา ปิดวิทยุก่อน เจ้า เอาเลย เจ้า เจ้า เอา อาราธนาศีล มะยังภันเต ติสะระเณนะ สะหะ ปัญจะสีลัง ธัมมัง ยาจามิ อะนุกะหัง ภัตตา สีลาเตถะ เม ภันเต ทุติยัมปิ มะยังภันเต ติสะระเณนะ สะหะ ปัญจะสีลัง ธัมมัง ยาจามิ อะนุกะหัง ภัตตา สีลาเตถะ เม ภันเต ตะติยัมปิ มะยังภันเต ติสะระเณนะ สะหะ ปัญจะสีลัง ธัมมัง ยาจามิ อะนุกะหัง ภัตตา อ๋อ จ๋องครับพี่ค่ะเนาะ ต่อไปว่านะโมตวยอาตมาเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ เดี๋ยวว่าสามจบกะ เจ้า ก็เดี๋ยวฟังว่าเตื้อ หื้อเฮาว่าจบก่อน เจ้า ว่ากำดึงเนาะ เจ้า เจ้า เอาใหม่ เอาใหม่ เดี๋ยวก่อนเน่อ เจ้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุ มิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุ มิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ เอาว่าสาธุ สา สีเลนะ โภคะสัมปะทา สาธุ สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ เอา จบแล้ว อ้าว อยู่ดีมีสุขเน่อ ยินดีนำนะเจ้า สาธุ อ้าวละ อ้าว ป้อหนาน ได้โทรแล้วเน่อ ปิดโทรศัพท์แล้ว แม่หลวงเปิ้นโทรมาแตน เปิ้นอยู่เมืองฝางปู๊น ก๋านนัดป้อหนานไว้ ป้อหนานถ้าจะหลับลืมตื่น ก๋านแม่หนานเนาะ ป้อหนานยังได้นัดกั๋นไว้แต๊ๆ ยังบ่ตื่นโทรมาเหีย เป๋นหยังเน่อ เอาไว้ศีลหน้า เก๊าอั้นก็ เฮาจะบ่มีก๋านล็อก บ่ล็อกต๋ายตั๋ว แต่ก็จะเขียนข้อมูลไว้ ศีลนี้เมืองฝาง ศีลหน้าแม่อาย อี้เนาะ ไหนๆ ได้เริ่มตี้ 100.25 แล้วก็เริ่มปู๊นเสีย แล้วก็คนอื่นบ่โทรเตื้อนะ หื้อโควต้าเป๋นอำเภอ อำเภอไปเนาะ หื้อโควต้าแต่ละสถานี ศีลหน้าก็เป๋นแม่อาย แหมศีลก็เป๋นไชยปราการ คนแม่อายไชยปราการ ศีลต่อๆ ไปเกียมนึก ป้อจายก็ได้ แม่ญิงก็ได้ เฮาบ่ได้ล็อกต๋ายตั๋วว่าจะเป๋นคนใดคนนึ่งนะ ขยับมาต่อไปก็ 104 อี้เนาะ 104 ก็ตังแม่แตงแม่ริมเอกอะ เป๋นอำเภอ อำเภอไปอี้เนาะ จะเขียนไว้นี่ ศีลนี้เมืองฝาง เขียนข้อมูลไว้ ศีลหน้าแม่อาย เยียะ นะ ป้อจายก็ได้ แม่ญิงก็ได้ ละอ่อนก็ได้เน่อ ถ้าลูกเจ้านะ คนหนุ่มคนก๋ำ ป้อบ้านแม่บ้าน คนเฒ่าคนแก่ ถ้าเขาลูกเจ้าก็โทรมาอาราธนาศีล เดี๋ยวนี้แล้วล่ะ แม่เฒ่าอยู่อันเมืองฝาง เปิ้นเป๋นปี้น้องไต ไหมสูงค่า ออกาซา ออกาซา เปิ้นไหว้พระกั๋นอย่างอี้ นะโมกา ออกาซา ออกาซา ก็จะหื้อเปิ้นไหว้เป๋นภาษาไตตวยกา มาเจ้าอะ ถ้าตังแม่อายกาเยียะ เนาะ ก็ดี หลากหลายดี ถ้าแม่แจ่มก็เป๋นแหมวัน แหมวันไล่เรียงกั๋น จะไปอายเน่อ เป๋นตั๋วแทนไปเลย เป๋นตั๋วแทนแต่ละจุด แต่ละตี้ แต่ละอำเภอเน่อ เนาะ อันนี้ปะกั๋นแล้ว สำหรับแม่อุ๊ยตี้อยู่เมืองฝาง เปิ้นมาอันตานเตียน เปิ้นมาตานเตียนตะวาวันซืนนี่ โอ้ ดี มากั๋นนักกั๋นหลาย เมืองฝางนี่มาหลาย หลายคณะ ก็อนุโมทนา ตะวานี่ก็ปะหลายคน ไปพุทธสถานเจียงใหม่ ปี้น้องแม่แตงแม่ริม โยมคนนึ่งก็เป๋นข้าราชการเก่า บำนาญมานั่งอู้ เป๋นครูบาอาจ๋ารย์ เกษียณละ แหมคนนึ่งก็เป๋นข้าราชการ อู้กั๋นจัดเมิน แม่ปานีเขา หมู่บ้าน 5 ธันวา หลายๆ ตี้ หลายๆ คณะเนาะ ปะกั๋นได้อู้พ่อง บ่ได้อู้พ่อง เพราะว่าคนหลาย พระสงฆ์ก็นัก ศรัทธาก็นัก ล้นพุทธสถานออกนอกไปปู๊น รถละค่ำมีตี้จอด โอ้ ดี ตะวานี่ผ่านพ้นไป สำเร็จลุล่วงไป ก็มาเถิงวัดก็ปอ 5 โมงป๋ายเนาะ จะลวดไปวังดินก็บ่ตันสักกำ เปิ้นเริ่มบ่าย 3 บ่าย 4 โมงนี่เปิ้นก่ำลังจะทำกั๋น โอ้ 3 โมงยังอยู่เวียงปู๊นอยู่เนาะ เริ่มตันสักกำ มาฮ่วมงาน ตะวาตุ๊ลุงไป ตุ๊ลุงยองไป ตี้วังดิน วังดินขวางเปานี่นะ วังดินวังผางเนี่ย วังผางนี่อยู่หลายน้ำหลายปู๊น หลายละปู๊น วังดินนี่อยู่หลายน้ำหลายเพ หลายเจียงใหม่ แต่คนหลายถนนหั้นเมาะ เป๋นสามก้อนเส้า หลายถนนเผิกวันออกเป๋นห้วยล้ออะ เป๋นห้วยทราย ต้าโจก ต้าล้ออี้เนาะ ถ้าหลายเพนี่เป๋นบ้านวังดิน เป๋นตำบลขวางเปา จอมตอง เนี่ย หลายน้ำไปปู๊นก็เป๋นละปูน วังผาง เวียงหนองล่อง เหล่าแมว เนี่ย สามปี้น้อง สามอันอำเภอ มาชุมนุมกั๋นหั้นน่ะ คนนักอยู่ ก็ผ่านไป ศรัทธาญาติโยม วันนี้เป๋นวันอาสาฬหปู๋จา รายละเอียดนั้นคงจะบ่เอามาอู้นะเนาะ เพราะว่าญาติโยมเขาก็ฟังครูบาอาจ๋ารย์ตึงตลอดสัปดาห์แล้วกะ ได้ความฮู้กั๋นนัก เรื่องวันอาสาฬหปู๋จา แต่ช่วงเจ๊านี้อาตมาจะอู้เถิงแนวก๋านปฏิบัติว่า วันนี้เฮาปฏิบัติธรรมตลอดวันค่ำ ตั้งใจ๋เอา ตั้งใจ๋แต๊ๆ เน่อ ศรัทธาเน่อ วันศีลเข้าพรรษา ก๋านปฏิบัติธรรมนั้น หื้อคุณประโยชน์ตึงปัจจุบันแล้วก็อนาคต คุณประโยชน์หรือว่าผลตี้เกิดขึ้นในปัจจุบันก็คือ ขณะตี้เฮากำลังเจริญสติขึ้น ก๋านปรากฏแจ้งชัดของปัญญา ก็จะสามารถตี้จะลดกิเลส ก๋ำจัดกิเลส ชำระจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ต๋ามลำดับ จ๋นเถิงขั้นปัญญาในขั้นโลกุตตระ ปัญญาด้านนี้นี่ เปิ้นก็จะก๋ำจัดกิเลส ประหารกิเลสตี้นอนหน่อเนื่องอยู่ในขันธสันดาน หรือว่าอนุสัยกิเลสตี้มีอยู่ในตั๋วเฮากู้คนนั้นหื้อหมดไป สิ้นไป เป๋นสมุจเฉทเลย คือว่าเฮาปฏิบัติไปเถิงขั้นนี้แล้ว ตั๋วกิเลสตั๋วนี้ก็จะบ่ฟื้นขึ้นมาในจิตเฮาแถมต่อไป แต่ช่วงปฏิบัติน่ะ มันจึงมารบเร้าเฮา แต่เถิงแม้ว่าในระยะตี้ปัญญาในขั้นโลกุตตระยังบ่เกิดขึ้นนี่ ถ้าผู้ปฏิบัติอาศัยสติ มีสติระลึกอยู่เป๋นประจ๋ำ ปัญญาในส่วนของวิปัสสนาญาณ อันเป๋นโลกิยปัญญา ก็จะเกิดขึ้นเป๋นขณะขณะ เป๋นช่วงเป๋นช่วงเนาะ เมื่อเฮาพิจารณาบ่อยๆ พิจารณาเป๋นประจ๋ำ กิเลสนี่ก็ก้อยอ่อนก๋ำลังไป แต่ถ้าเฮาบ่ได้ปฏิบัติเหียเลย ก็จะบ่มีอะหยังตัดก๋ำลังของกิเลส จะเป๋นคนตี้มีกิเลสหนาแน่น กิเลสหนาแน่นคือโลภจัด โกรธจัด ฟุ้งซ่านจัด อะหยังเกิดขึ้นก็ก๋ายเป๋นคนตุ๊กข์นัก บ่ว่าตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ตี้สุดก็ก๋ายเป๋นคนโรคประสาทเนาะ เพราะถ้ากิเลสเกิดขึ้นนัก ใจ๋ฟุ้งซ่านเร่าร้อน สมองก็เครียด เมื่อสมองเครียด ร่างก๋ายต่างๆ ก็เสียหายไป อันนี้คือคนบ่ได้ปฏิบัติธรรม เมื่อบ่ได้ปฏิบัติธรรมก็จะมีชีวิตอยู่กับก๋องตุ๊กข์ อยู่กับทะเลเพลิงของกิเลส เร่าร้อนฮ้อนใจ๋ แต่คนตี้ปฏิบัติธรรม เปิ้นก็สามารถชำระจิตใจ๋หื้อผ่อนคลาย ออกจากความตุ๊กข์ได้ เพราะมีสติสัมปชัญญะก๋ำกับ พิจารณาหื้ออย่างปกติ พิจารณาหื้อฮู้จักปล่อยวาง เมื่อปล่อยวาง ก็ว่าวางเฉยได้ ความตุ๊กข์จะคลี่คลายเป๋นระยะระยะ เป๋นขณะ เป๋นขณะ สิ่งตี้ผู้ปฏิบัติธรรมสามารถพิสูจน์ได้ด้วยตนเอง กำสอนตางด้านพระพุทธศาสนานั้น สามารถพิสูจน์ได้ว่าเป๋นสัจธรรม คือเป๋นความจริง เป๋นธรรมตี้มีเหตุมีผล เป๋นกำสอนตี้พิสูจน์ได้ตวย พิสูจน์หื้อหันได้แต๊ๆ ว่าเมื่อลงมือปฏิบัติก็จะได้แต๊ ทำจิตใจ๋หื้อผ่องใส ปลอดโปร่ง สงบเยือกเย็น แล้วสามารถคลี่คลายความตุ๊กข์ได้แต๊ บ่ใจ้ปฏิบัติแล้วมีแต่ความตุ๊กข์ใจ๋ ถ้าปฏิบัติแล้วก็ยิ่งตุ๊กข์ใจ๋นัก อันนี้บ่ถูกตางแล้ว ไปบ่ถูกแล้ว อย่างเฮาหลงตาง ขี่รถเข้าไปก็เข้าห้วยเข้าดอย โอ้ มันบ่ถูกอย่างแล้วลูก ถ้าแหล่งปฏิบัติไปต๋ามแนวตางตี้ครูบาอาจ๋ารย์เปิ้นวางไว้ ยิ่งปฏิบัติยิ่งฮู้ความจริงของสัจธรรม มีเหตุมีผล แต่ถ้าปฏิบัติไปแหล่งบ่ฮู้ แหล่งตุ๊กข์ โอ้ ปฏิบัติไปก็บ่ฮู้หยัง แสดงว่าปฏิบัติบ่ถูก บ่ถูกตาง ไปบ่ถูกตาง เหมือนเฮาปากั๋นไปหลงนะ อันนี้ญาติโยมลองกึ๊ดเอาว่า เออ วัสสานี้เฮาจะต้องปฏิบัติหื้อถูกตาง ถ้าปฏิบัติไปแล้ว มีแต่ความเคร่งเครียด มีแต่ความบ่เข้าใจ๋ อันนี้ก็บ่ถูกไปแถมอะเนาะ อันนี้เปิ้นถึงว่าเวลาปฏิบัติเนี่ยต้องมีครูบาอาจ๋ารย์นะ มีครู ศิษย์มีครู ถ้าเจริญสติสัมปชัญญะได้อย่างถูกต้อง จิตใจ๋เปิ้นต้องปลอดโปร่งโล่งเบา ผ่อนคลายสงบระงับ ฉะนั้นต้องอาศัยความเข้าใจ๋ในก๋านปฏิบัติหื้อดี เพราะอาศัยความเปียรในก๋านฝึกหัด จะต้องมีความใจ๋ในหลักมหาสติปัฏฐานสี่ วางหื้อถูกตี้ ว่า นะ ตี้ตั้งของสตินั่นคืออะหยัง มีอะหยังพ่อง ขั้นต่อไปก็จะต้องเพียร เพียรพยายาม ตั้งใจ๋ใส่ใจ๋ มีสติระลึกตั๋ว ฮู้ตั๋วอยู่เสมอ เพียรพยายาม สำรวมไว้ สำรวมก๋ายวาจ๋าใจ๋ สติ เมื่อจิตพิจารณา ถ้าว่านั่งไปอย่างเดียวเนี่ย ญาติโยมหลายท่านก็คงจะปฏิบัติไปตวย ถ้าว่าจิตของเฮาเตลิดเปิดเปิงออกไปตังนอก เนี่ย ยัง โอ้ จะกึ๊ดไปเรื่องนอกตั๋วนี่เนาะ ก็พยายามสำรวจหื้อจิตมาอยู่กับตั๋ว คือหื้อมาอยู่ตี้ก๋ายตี้ใจ๋ หื้อเข้ามาฮับฮู้อยู่ในตั๋วเก่าว่า เออ ถ้าส่งจิตออกไปตังนอกตั๋วเมื่อใด ก็ถือว่าเผลอไปแล้ว บ่ถูกแล้ว โอ้ เผลอไปแล้ว มันบ่ถูกแล้วลูนี่ เผลอกึ๊ดไปจัดเมินลูนี่ ยิ่งถ้าเฮาไปเล่นตวยจงใจ๋เนาะ ป่อยจิตกึ๊ดออกไป ไปแสดงตวย ไปผสมโรงตวย ไปกั๋นใหญ่ เสียเวลา นั่งบ่ได้ ปฏิบัติบ่ได้นะ ถ้าเฮาตั้งใจ๋ออกไปก็ซ้ำไปกั๋นใหญ่เลย แต่ถ้าฮู้ ฮู้เมื่อใดคือสติ ตวยฮู้เมื่อใด ได้คืนมา ได้สติคืนมา กลับมา น้อมเข้ามา โอปะนะยิโก น้อมเข้ามาใส่ตน ฮู้ตั๋ว นี่ ญาติโยม ก๋านปฏิบัติธรรมนั้น เมื่อฮับฮู้ออกไปตังนอก ก็ต้องฮู้ปิ๊กเข้ามาตังใน ฮู้ตังเข้าต้องฮู้ตังออก ฮู้ตังออกต้องฮู้ตังเข้า นะ ถ้าเฮาเข้าไปแล้วเฮาฮู้ตังออก มันก็มืด มันก็หลง นะ เฮาเข้าตังนี้ เฮาออกตังนี้ จีวิตประจ๋ำวันนี่ ญาติโยมต้านตังหลายจะต้องมีก๋านฟัง มีก๋านฮับฮู้สิ่งต่างๆ ภายนอก แต่ว่าเฮาจะต้องน้อมสัมผัส มีความสัมพันธ์เข้ามาสู่ตังใน ผ่ออะหยังตังนอก ก็ผ่อเปื้อเป๋นคติ เปื้อเป๋นอะหยังมาสอนจิตสอนใจ๋ เตือนจิตเตือนใจ๋ ทำหื้อเฮาได้เกิดปัญญา เป๋นสิ่งตี้จะเอามาเป๋นข้อเปรียบเทียบ แล้วก็น้อมเข้ามาผ่อตังใน ผ่อว่า เออ พิจารณาเข้ามาตังใน กึ๊ด จะไปกึ๊ดเลยเถิดเนาะ ถ้าเฮากึ๊ดเลยเถิดไปตังนอก อย่างบางคนผ่อใบไม้ตี้มันหล่น ถ้าเขาพิจารณาหันความบ่เตี้ยง ใบไม้ตี้สุดก็หลุดจากขั้ว หลุดจากขั้ว หลุดจากกิ่งจากก้าน ใบไม้สดก็มี ใบไม้แห้งก็มี เหลืองก็มี เขียวก็มี ก่ำลังจ้อก็มี ก่ำลังป่งก็มี ชีวิตเฮาก็เปลี่ยนแปลงไป บ่จีรังยั่งยืนเหมือนเดียวกั๋นกับใบไม้หมู่นี้ แล้วก็น้อมเข้ามาสู่ตังใน ก๋ำหนดเข้ามาสู่ตังใน ในก๋ายในจิต ชีวิตเฮามีก๋านเปลี่ยนแปลงไป บ่จีรังยั่งยืนนะ เหมือนเดียวกับใบไม้เนี่ยนะ อันนี้ฮ้องว่าประสบก๋ารณ์ภายนอก เอาใบไม้มาเตือนใจ๋ น้อมเข้ามา น้อมเข้ามาตังใน เมื่อเฮาหันใบไม้ เฮาหันสิ่งต่างๆ ภายนอก เฮามาเทียบ หันคนแก่ หันคนเจ็บ เฮาไปส่งศพคนต๋าย มีงานศพในบ้านเฮา ใก้บ้านเฮา ญาติปี้น้องเฮา หันคนเจ็บโฮงยา หันคนตี้เปิ้นเฒ่าเหลือเฮา เฮาก็ก้มผ่อตั๋วเก่า แหมเมินเฮาก็จะเป๋นอย่างเปิ้น เฮาอยู่ดีๆ อยู่บ้านดีๆ ก็มีใผเป๋นหยัง ลองเฮาไปเยี่ยมคนโฮงยานี่ มีสะปะ โอ้ ตี้เจ็บหนักเจ็บน้อย ตี้บ่ฮู้ตั๋วก็มี หลับอย่างเดียวก็มี เข้ามาใหม่ๆ มีอุบัติเหตุ เอ้ย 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 ดิ้นทุรนทุรายก็มี บางคนก็รอถอดเครื่องหายใจ๋ บางคนก็ได้กิ๋นอาหารต๋ามสายยาง บางคนก็ลุกนั่งได้ เกียมกลับบ้านเยียะ เฮาจะหันสัจธรรมตั๋วนี้ อันนี้มันมีในวิถีชีวิตเฮา แต่เฮากึ๊ดบ่เถิงบ่ดายโล เฮานึกเฮาอยู่ดีสบายก็นึกว่าเฮาบ่เป๋นหยัง เฮายังหนุ่มอยู่ เฮาบ่เฒ่าเตื้อเยียะ ไปแน่จะใดอะเนาะ เออ ก๋าลเวลาล่วงเลยไปแหม 3 เดือน นับจากนี้ไปออกวรรษา กำนั้นกับเกียมส่งท้ายไปติ๊กๆ ละ กันยาตุลาไปติ๊กๆ ละเนาะ เดี๋ยวนี้ค่อนมาตังป๋ายละ เดือนตี้ 7 แล้วอะ สุดท้ายก็หนีบ่ป๊นอะเนาะ เฮาไปส่งศพมากี่ศพ มา บางรายก็ต๋ายหนุ่มต๋ายเฒ่า บางรายก็บ่ได้เซิงเอะเซิงหาวหยัง อุบัติเหตุ รถเสียหลักมาพ่ม เออ บ่ได้สักเอะสักหาว ไปได้สั่งลากั๋นตี้ไหน ลูกเต้าก็บ่ได้ดูใจ๋ ถ้าเฮาอยู่แบบเฒ่าไป อยู่ไปเฒ่าไป ขอโต้ษนะ ต๋ายไปต๋ามกาลเวลานี่ ละอ่อนเขามีเวลาทำใจ๋ แต่ถ้าโดยอุบัติเหตุอย่างข่าวออกมาหลายวันก่อน หลายๆ ตี้อี้เต๊อะ รถเสียหลักมาพ่มเลยอะ เฮาก็พิจารณา เฮาก็เกิดความสลดสังเวชว่า เออ ตั๋วเฮาก็จะหนีอย่างอี้ไปบ่ป๊นเหมือนกั๋นลูนี่ เนาะ เฮาก็จะต้องแก่ ต้องเจ็บ ต้องจาก ต้องต๋าย พลัดพราก อันนี้เฮาน้อมเข้ามาสู่ตั๋ว น้อมเข้ามาในตั๋วนะ จะไปหันเป๋นเรื่องเล่นๆ นะ นี่คือความจริงเนาะ จะไปกึ๊ดเลยจ๋นลืมตั๋ว ลืมเนื้อ ลืมตั๋ว ลืมตั๋ว ลืมก๋าย ลืมต๋าย ลืมแก่ อี้อะ เปิ้นว่าเนาะ ลืมอะ ถ้าเฮาพิจารณา พิจารณาตั๋วนี้ ก็เป๋นเครื่องเตือนสติ เป๋นเครื่องสะกิดใจ๋เฮาได้จัดดี จะได้เป๋นผู้บ่ประมาท พิจารณาหื้อเกิดความสังเวชสลดใจ๋ แล้วก็น้อมเข้ามาตังใน ก๋านตี้เฮานึกออกไปตังนอกนั้น เป๋นเรื่องสมมุติตังนั้น นึกออกไปตังนอก โอ้ ถ้ามีเงินฉันจะทำอย่างนั้นอย่างนี้ เออ จินตนาก๋ารไป มืนต๋ามา มีหยังสักอย่าง เออ นึกออกไป อันนี้เป๋นเรื่องสมมุติ บ่ว่าเรื่องสัตว์คนสิ่งของ บ่ว่าจะอดีตอนาคตอะหยังก็ต๋าม แต่เมื่อเฮาปฏิบัติธรรมนี่มันเป๋นเรื่องของปัจจุบัน เป๋นเรื่องของก๋านเอาสติมาตั้งอยู่ในกับปัจจุบัน มาอยู่ตังใน ผ่อกั๋นไปตังใน ในก๋ายในจิต ฉะนั้นก๋ายใจ๋ของใผก็ของมันอะ ต่างคนก็ต่างดูก๋ายดูใจ๋ของตั๋วเอง บ่ใจ้ไปดูก๋ายดูใจ๋คนอื่น แล้วก็จะไปพยายามผ่อก๋ายผ่อใจ๋คนอื่นว่า คนนั้นกึ๊ดอย่างนั้น คนนั้นกึ๊ดอย่างนี้ เฮาบ่มีสิทธิ์ไปฮับฮู้ว่าเขากึ๊ดจาใด เฮาต้องย้อนมาดูตั๋วเองว่าต๋อนนี้ตั๋วเองกึ๊ดจาใด กึ๊ดดี กึ๊ดฮ้าย กึ๊ดจาใด เฮาบ่ต้องไปสนใจ๋คนอื่นกึ๊ดจาใด ดูตั๋วเองว่าตั๋วเองกึ๊ดจาใด แต่จิตใจ๋ของตั๋วเองนี่บางทีบ่ฮู้ บ่ได้ดู แต่ฮู้หมดคนอื่นเนาะ ฮู้ใจ๋คนอื่นสักเต้าใด มันก็ละกิเลสบ่ได้เนาะ คนนั้นเป๋นอย่างนั้น คนนี้เป๋นอย่างนี้ แล้วละกิเลสได้ก่อ บ่ได้ ยิ่งจะเพิ่มกิเลสหื้อมันตุ้ย หื้อมันพองโต เฮาบ่จ๋ำเป๋นจะต้องไปฮู้คนอื่น แต่หัดเข้ามาฮู้ตั๋วเองบ่อยๆ พิจารณาอยู่ตลอดว่าใจ๋ของเฮากำลังกึ๊ดอะหยัง กิเลสอะหยังเกิดขึ้นเนี่ย เกิดกิเลสอะหยัง ยกตั๋วอย่าง ถ้าว่าอย่างราคะเกิดขึ้นก็หื้อฮู้ โทสะเกิดขึ้นก็ฮู้ โมหะเกิดขึ้นก็ฮู้ หลงเนาะ โลภ โขดเกิดฮู้ หรือว่าสงบระงับ ถ้าเฮาสงบระงับราคะ โทสะ โมหะ จิตก็มีความผ่องใส มีปีติ มีความอิ่มเอิบ มีความสุข มีสมาธิก็ฮู้ คือหื้อผ่อจิตของตั๋วเก่า สังเกตพิจารณา หื้อหันความเกิดขึ้น ความจ๋างไป ความคลายไป ความหายไป ความหมดไปเสี้ยงไป เมื่อหมดไปเสี้ยงไป ก็ผ่อสิ่งใหม่ตี้ปรากฏขึ้น แล้วก็ดับไปแถม ฝึกปฏิบัติใหม่ๆ นี่ ก็อาจจะยังบ่หันได้เตื้อ เนี่ย ยังบ่ชัดเตื้อ แม้บางครั้งหันบ่ชัด ก็หื้อมันผ่านไป ก็ผ่านไป ก็พิจารณาสิ่งใหม่แหม ฮู้สิ่งใหม่ๆ เวลามันปรากฏชัดขึ้นมา มันก็จะชัดคนเดียว ฉะนั้นจิตใจ๋จะต้องปลอดโปร่ง บ่ใจ้หลับเหงากกงก แป๋งคอตกอยู่หั้น อันนี้มืดมัวนะ สติปัญญาจะเกิดขึ้นได้อย่างใด มันบ่ได้เกิดขึ้นจากความง่วงนะ สติปัญญาจะเกิดขึ้นได้จากจิตใจ๋จะต้องแจ่มใส ปลอดโปร่ง ตื่นฮู้ ต้องตื่นตึงก๋ายตึงใจ๋ ปัญญาบ่ได้เกิดจากก๋านนั่งหลับนะ ปัญญาบ่ได้เกิดจากก๋านนอนนะ ปัญญาเกิดจากก๋านตี้เฮาหลับต๋า แต่จิตตื่นอยู่ พิจารณาอยู่ ฮู้ก๋ายฮู้ใจ๋อยู่ เนาะ ต่อเมื่อมีความเปียรเจริญสติต่อเนื่องไป ต่อเนื่องไป สติสัมปชัญญะนี่เปิ้นจะสะสมลอ เหมือนนักบินตี้หมั่นขับเครื่องบินก็จะฮู้ว่า เส้นตางนี้มันเกยบินนะ มันอุบัติเหตุตกหลุมอากาศ เปิ้นก็เลี่ยงเหีย สะสมไป เปิ้นมีชั่วโมงบินสูง มีประสบก๋ารณ์นักก็สะสมนักขึ้น นักขึ้นก็ดีขึ้น ดีขึ้น เนาะ ความเปียรในก๋านเจริญสติอย่างต่อเนื่องก็เหมือนเดียวกั๋น สติสัมปชัญญะเปิ้นก็จะสะสมนักขึ้น ดีขึ้น นะ เมื่อดีขึ้นก็บ่มีความง่วงละ ชำระ แล้วความง่วงปรากฏฮู้ตันน่ะ ง่วงมันสะดุ้งขึ้นมาเลย อู้ บ่ได้แล้ว นะ ถ้าเฮาไปมัวก๋ายมัวใจ๋นี่ก็จะหมด นะ ศรัทธาญาติโยม เฮาชำระความง่วงก๋ายเป๋นความตื่น ตื่นก๋ายตื่นใจ๋ เป๋นผู้ฮู้ผู้ตื่นผู้เบิกบาน คือจิตจะต้องตื่นตั๋วเต๋มตี้อะ ฮู้ทั่วพร้อมตึงก๋ายตึงใจ๋ บ่ใจ้นั่งง่วงหาว นอนหลับบ่ได้ ถ้านั่งง่วงอยู่นี่บรรลุธรรมบ่ได้ นอนหลับบ่ได้ ก็บรรลุธรรมบ่ได้ นอนต้องนอนอย่างมีสติ นั่งก็ต้องนั่งอย่างมีสติ จะไปนั่งหลับ นั่งหลับนี่ใผมีตางจะไปฮู้ธรรม เนาะ เอากำเดียวนั่งกำเดียวขนละ นอนกำเดียวก็ขนละ ป่อยจิตป่อยใจ๋ไปละ เถิงเวลาหลับก็หลับไป เวลาเปิ้นตึงมี แต่ถ้าเฮาตั้งใจ๋ว่าเฮาจะปฏิบัติ เฮาก็ต้องปฏิบัติ นะ จะต้องบ่ง่วง นะ ถ้านั่งหลับสับประงก ฝืนบ่อยู่ อี้เนาะ มันตึงใค่หลับอยู่ติ๊กๆ วิธีก็คือมืนต๋า มืนต๋าปฏิบัติ ทดลองสติแบบมืนต๋า แล้วก็ปรับมาหื้อเป๋นปกติ มืนต๋า แต่จะไปมืนใจ๋ ผ่อเข้าไปตังใน ถ้ามืนต๋าปฏิบัติแล้วยังบ่หายง่วง ก็ลุกขึ้นเปลี่ยนอิริยาบถ เป๋นก๋านยืน เป๋นก๋านเดิน เนาะ เดินจงกรม เดินกลับไปกลับมา ถ้าเดินแล้วก็ยังง่วงอยู่ ก็หื้อเดินผ่อแบบธรรมดา จะไปผ่อนิ่งอย่างเดียว ทดลองใจ๊สายต๋าผ่อสิ่งต่างๆ อย่างธรรมดา จะจ้วยหื้อหายง่วงได้ หรือทดลองก๋ำหนดจิต เพราะว่าเวลาตื่นจิตจะมีความฮู้สึก แต่เวลาหลับจิตจะหมดความฮู้สึก บ่ากองจิตมีความฮู้สึก ก็ดูความฮู้สึกตื่นนั่นน่ะ นะ ดูความฮู้สึกในจิตตี้ตื่นอยู่ เมื่อหลับไปก็ฮู้ว่าจิตหมดความฮู้สึก ถ้าดูเป๋นประจ๋ำอย่างอี้ จิตก็จะตื่นหายจากความง่วง อันนี้ก็ยกขึ้นในขั้นวิปัสสนาละ เพราะเป๋นก๋านระลึก ระลึกตรงไปตี้ลักษณะของจิต คือระลึกพิจารณาหันธรรมในธรรมละ อันนี้เป๋นธรรมานุปัสสนาสติปัฏฐาน เนาะ ธรรมคือความง่วงตี้ปรากฏภายในจิต เอาชนะความง่วงด้วยความเปียร เมื่อมีความเปียรก๋ำหนดซ้ำๆๆ ไป จิตเปิ้นก็รวมตั๋วเป๋นสมาธิ ความง่วงก็จะหายไปคนเดียว หรือเมื่อปฏิบัติไปแล้วเกิดความท้อถอยท้อแท้เบื่อหน่าย ก็หื้อประคองจิตไว้ ผ่อความเบื่อ ผ่อความท้อถอยนั้นน่ะ ผ่ออาก๋านในจิตว่ามันท้อ มันถอยในจิตอย่างใด ผ่อไป ผ่อไปว่ามันเกิด มันคลาย หรือว่ามันหายไป หรือว่าเมื่อฟุ้งซ่านหงุดหงิด ก็ก๋ำหนดดูความฟุ้งซ่าน ดูความหงุดหงิดตี้ปรากฏขึ้นในจิตเฮานี่ ดูอาก๋านตี้ฟุ้งไปว่า เออ มันเป๋นอย่างใด ฟุ้งอย่างใด ปฏิกิริยามันอย่างใด ความฟุ้งมันฮ้อนใจ๋ มันบ่สบายใจ๋อย่างใด อาก๋านแฮงกา เบาไปกา อันนี้มันจ๋างลงไปกา ผ่อ ความฟุ้งซ่านนั้น ก็ถือว่าเป๋นสภาวะธรรมอย่างนึ่ง เป๋นอกุศลธรรมตี้ปรากฏขึ้นมา เมื่อกำหนดพิจารณาผ่อความฟุ้งซ่าน อันนี้เป๋นธรรมานุปัสสนาสติปัฏฐาน เป๋นก๋านพิจารณาธรรมในธรรมนั่นเนาะ สติสัมปชัญญะ ตี้เข้าไประลึกผ่อความฟุ้งซ่านเนี่ย จะต้องผ่ออย่างวางเฉยเนาะ หื้อหัดความฟุ้งซ่านอย่างวางเฉย แม้จิตจะหงุดหงิดจะฮ้อนใจ๋ ก็บ่ว่าอะหยัง ทำใจ๋วางเฉย เมื่อผ่อ เมื่อดู สติสัมปชัญญะวาง อันนี้เขาก็จะแยกตั๋วออกมาต่างหาก ความฟุ้งซ่านหมู่นี้ก็จะแปรสภาพจางหายคลาย ผลสุดท้ายก็หายไปในตี้สุด ฉะนั้นญาติโยมท่านตังหลาย หื้อดูอย่างผู้ดู ดูสักแต่ว่าดู เห็นสักแต่ว่าเห็น ฮู้สักแต่ว่าฮู้ อย่าไปวุ่นวายกับมันตวย จะไปวุ่นวายกับมัน สักแต่ว่าเข้าไป สักแต่ว่าฟุ้งไป ฟุ้งไปก็บ่ว่าอะหยัง บ่หายฟุ้งก็บ่ว่าอะหยัง จะเกิดแถมก็บ่ว่าอะหยัง จะจ๋างไปก็บ่ว่าอะหยัง เฉยอยู่นะ แฮงขึ้นก็ทำใจ๋ บ่ว่าอะหยัง พยายามจะไปบังคับหื้อมันหาย ยิ่งเฮาบังคับเหมือนละอ่อน อย่างเกยยกตั๋วอย่าง มันเล่นผ่อมันนะ แล้วเฮาไปเปียแขนมัน อุ้มมัน มันดิ้นละ ไห้ละ กะเดี๋ยวหมดแฮงมันหลับคนเดียวมัน ละอ่อน เนี่ย เนี่ย ความฟุ้งซ่านนี่ เฮาก็ถือว่าเป๋นสภาวะธรรมตี้เกิดขึ้นต๋ามธรรมชาติเป๋นธรรมดา ตั้งอยู่ได้บ่เมิน กะเดี๋ยวก็หายไป ถ้าสติสัมปชัญญะเข้าไปดูหันแล้วบ่ ก็วางเฉย ความฟุ้งซ่านนั้นก็จะแปรสภาพคลายไป นอกเสียจากว่าเฮาดูอย่างบังคับ ดูอย่างมีความเกียดชัง ดูด้วยความอยาก คือความอยากสงบ ดูแบบอยากสงบ อยากสงบ ถ้าเฮาดูอย่างเกียดชัง เฮาจะบ่เอา เฮาจะบ่ชอบ เฮาจะหงุดหงิด เฮาจังเหลือเกิน เฮาบ่ชอบเหลือเกิน ความฟุ้งซ่าน มันอย่ามาฟุ้งแต่เน่อ ก็เหมือนเฮาไปใส่ใจ๋ความฟุ้งซ่าน มันก็จะเพิ่มขึ้นมาแถม อันนี้ก็ปฏิบัติบ่ถูก จิตมีกิเลสเจือปนก๋ำกับ จิตบ่บริสุทธิ์ คือมีตัณหา มีโลภะ มีโทสะก๋ำกับ อันเนี้ย ศรัทธาญาติโยม แต่ถ้าเฮามีสติสัมปชัญญะ อันนี้เป๋นธรรมฝ่ายกุศล เป๋นฝ่ายบริสุทธิ์ ฉะนั้นพระพุทธเจ้าเปิ้นก็เลยหื้อเฮาพิจารณา ศรัทธาญาติโยม จิตมีกิเลสก๋ำกับ จิตบ่บริสุทธิ์ คือมีตัณหา มีโลภะ มีโทสะก๋ำกับนี่ เปิ้นฮ้องว่าจิตมีอภิชฌา แล้วก็โทมนัส มีอภิชฌาแล้วก็โทมนัส โทมนัสเนี่ย โอ้ หมายความว่า เวลาปฏิบัติ เมื่อกำหนดก๋ายเวทนาจิตหรือว่าธรรม อย่างเฮากำหนดความฟุ้งหื้อวางเฉยไว้ อย่าไปอยากสงบเนาะ ทำใจ๋ว่าสงบก็ได้ บ่สงบก็ทำใจ๋ บ่ว่าอะหยังเนาะ สอนตั๋วเองว่าจะปฏิบัติเปื้อบ่เอาอะหยัง อะหยังเกิดขึ้นมาในก๋ายในใจ๋ เฮาก็จะเป๋นผู้ตี้บ่ว่าอะหยัง แต๊ๆ แล้วเนี่ย เฮาก็คอยตี้จะเอาอย่างนั้นอยู่อะ คอยตี้จะบ่เอาอย่างนี้อยู่อะ เอาไปเอามาก็หงุดหงิดวุ่นวายเสริมเข้าไปแถม ญาติโยมต้านตังหลาย จิตตี้บ่มีกิเลสเข้าไปบงก๋าน จิตตี้วางเฉยอยู่ บ่ว่าอะหยังนั้นน่ะ คือก๋านมีสติอย่างถูกต้อง แล้วผู้ปฏิบัติจะก้อยๆ หันธรรมชาติของความจริง ว่าธรรมตังหลายทั้งปวง บ่ว่าจะเป๋นความสงสัยฟุ้งซ่าน ความง่วง ความท้อถอย หรือว่าจะเป๋นราคะ โทสะ โมหะ หมู่นี้ ล้วนเกิดมาดับไปเป๋นธรรมดา คือเมื่อเกิดขึ้นแล้ว ก็เปลี่ยนแปลง จ๋างไป หายไป คลายไป บ่ตั้งอยู่ได้เมิน แล้วก็สังเกตแถมว่า ลักษณะตี้มันคลายหายไปเนี่ย มันมีอะหยังเกิดขึ้นต่อแถม เฮาก็ติดต๋ามไปแถม บ่ว่าจะเป๋นตี้ก๋ายตี้ใจ๋ รวมแล้วก็เป๋นก๋านปฏิบัติอยู่ในมหาสติปัฏฐานสี่ ทำสติปัฏฐานสี่หื้อสมบูรณ์ บางครั้งฮู้ก๋าย บางครั้งฮู้เวทนา บางครั้งฮู้จิต บางเวลาฮู้ธรรม แล้วแต่ว่าธรรมใดปรากฏเด่นชัด ก็จะต้องระลึกฮู้ธรรมนั้น ญาติโยมตี้ฝึกใหม่ๆ ก็ฝึกแบบเป๋นขั้นเป๋นต๋อนไปก่อนเนาะ ผ่อลมหายใจ๋ ดูอิริยาบถ ดูอาก๋านเคลื่อนไหว คือหัดดูก๋ายไปก่อน สภาวะอื่นๆ เปิ้นจะตวยมาคนเดียว บ่ต้องไปดักไว้ตังหน้า บ่ต้องไปถ้าไว้ตังหน้า หื้ออยู่กับปัจจุบัน สังเกตดูลมหายใจ๋ อิริยาบถ แล้วก็เริ่มสังเกตสภาวะธรรมทั่วๆ ก๋าย คือความฮู้สึกเวทนา จ๋นกระทั่งน้อมเข้าไปเถิงจิตเถิงใจ๋ ฮู้จิตฮู้ใจ๋ บ่กองผ่อตึงก๋ายตึงใจ๋เป๋นขั้นเป๋นต๋อน พิจารณาไปบ่เลือกแล้ว สิ่งใดปรากฏสติตวยฮู้ ฮู้ตัน แล้วก็วาง นะ ฮู้อะหยังก็ป่อยหมด บ่ยึดถือ บ่เอาไว้ แต่ก็ยังฮู้อยู่นั่นน่ะ ยังผ่ออยู่ ยังพิจารณาอยู่ เหมือนเฮาเป๋นปี้เลี้ยง เลี้ยงละอ่อน ขอโต้ษ เหมือนเฮาไปเลี้ยงงัวเลี้ยงควายน่ะ นั่งอยู่บนห้าง อยู่บนจอมปลวกผ่อมัน บ่หื้อมันไปเข้าสวนเปิ้นเหีย ศรัทธาญาติโยม คือตั๋วสติเนี่ย นะ พิจารณาอยู่ ดูอยู่ ฮู้อยู่ นะ ก๋านป่อยก็เลยบ่ใจ้เป๋นก๋านป่อยแบบทิ้งขว้าง ป่อยแต่ต้องมีก๋านสังเกตตวย สตินี่เป๋นตั๋วระลึก สัมปชัญญะเป๋นตั๋วสังเกตก๋ารณ์ ก๋านสังเกตก๋ารณ์ต้องมี ก๋านระลึกก็ต้องมี ก๋านป่อยวางก็ต้องมี ปัญญา สมาธิ ความเปียรก็ต้องมี มีอยู่หื้อผสมกั๋น ป่อยวาง ตึงสมาธิ ปัญญา ความเปียร ตึงก๋านระลึก ตึงก๋านสังเกต สังเกตอะหยัง สังเกตความเปลี่ยนแปลง สังเกตความเกิดขึ้นตึงหมด สังเกตว่าบังคับบ่ได้ของหมู่นี้ สังเกตเฉพาะตี้เป๋นปัจจุบัน จะไปกึ๊ดเถิงอดีตอนาคตหื้อยืดยาว ปฏิบัติก็หื้อเป๋นไปตวยกั๋นนี้ คือมีตึงฮู้ตึงละ ผสมกลมกลืน อันนี้ก็ก้อยๆ เจริญสติ จ๋นจิตใจ๋มีความผ่องใสเป๋นปกติ จะหันว่าสภาวะธรรมตังหลาย บ่ว่าตึงก๋ายตึงใจ๋ ก็จะหมดไปเสี้ยงไป อันนี้คือก๋านปฏิบัติตี้เปิ้นฮ้องว่าเจริญวิปัสสนากรรมฐาน แต่ก๋านทำหื้อได้นั้นน่ะ ทันทีเลยนี่คงจะเป๋นไปบ่ได้ เอาได้ดังใจ๋นี่มันบ่ได้เตื้อ คนตี้ปฏิบัติจะต้องก้อยๆ เนาะ ก้อยๆ ปลูกสร้างสะสมเหตุปัจจัยทุกวันทุกวัน จ๋นกว่าสติคม สมาธิแก้วกล้าปัญญาเปิ้นจะเกิด สิ่งหมู่นี้จะเกิดขึ้นได้ด้วยความเปียร ถ้ายังบ่ได้สะสม ยังบ่ได้ฝึกหื้อนัก ก็ยังบ่มีก๋ำลัง หรือบางทีมีก๋ำลังแต่บ่ได้ทำสม่ำเสมอ เฮาก็จะต้องมาปรับหื้อสม่ำเสมอ สังเกตดู จะไปหื้อมันตึง จะไปหื้อมันหย่อนเกินไป ถ้าฮู้สึกว่าจดจ้องเพ่งเล็งบังคับจับอารมณ์นักล้ำไป ก็คลาย อย่างเปิ้นปลดล็อกนี่ก็ผ่อนคลาย มันจะลุ ก็มาขันน็อตทำไม เนี่ย ถ้าเฮาปล่อยเกินไป ก็จะบ่ฮู้เนื้อฮู้ตั๋วเลย บ่คอยสังเกตก็จะก๋ายเป๋นคนหย่อนเกินไป ก๋ายเป๋นความเผลอ เผลอก็เดี๋ยวก็จิตเตลิดเปิดเปิงออกไปตังนอก เดี๋ยวก็หลับนะ ก๋านปล่อยโดยตี้บ่ฮู้นี่ บางทีก็ทำหื้อหลับไป บางคนบ่กองนั่งก็หลับอะ เนี่ย บ่กองทำใจ๋หื้อปล่อยวาง หลับไปเลย นี่ อันนี้แสดงว่ามันหย่อนไป มันปอดีกั๋น แต่บางคนก็เพ่งจ๋นเข่งตึงเกินไป บังคับเกินไป มันก็เข่งตึง ก็หื้อฮู้จักปรับลงมา ผ่อนลงมา คนไหนตี้หนักไปในตางเข่งตึง ก็แสดงว่าใส่ใจ๋ตั้งใจ๋นักล้ำไป ก็ควรจะลดจดจ้องก๋านเพ่งเล็งลง แล้วมาเพิ่มความปล่อยวางเพ้ บางคนเขาปล่อยวางจ๋นบ่ได้ตั้งใจ๋ ญาติโยมตั้งใจ๋ว่าปล่อยท่าเดียว เพราะดูอยู่แล้วเนี่ย จ๋นเกยก๋ำหนดดู ถ้าบ่ตั้งใจ๋ดู มันก็จะดู สติสัมปชัญญะตี้เกยชินก็จะมีก๋ำลัง แม้บ่ได้ตั้งใจ๋ดู แต่จิตก็ดูอยู่ เฮาก็จะต้องเพิ่มความปล่อยวางจ๋นได้ส่วน จ๋นได้สัดได้ส่วน จิตเปิ้นก็จะรวมลงไป จิตจะบ่ไปตี้ไหน จะฮู้อยู่ตังใน เข้าไปฮู้สภาวะในก๋ายในใจ๋อย่างละเอียด ผู้ปฏิบัติก็จะฮู้ด้วยตนเอง แต่ถ้าจิตบ่ลงตั๋ว ก็จะคอยแต่จะออกไปตังนอก อันนี้จะต้องปรับหื้อปอดีปอดี อันนี้เป๋นเรื่องผู้ตี้ปฏิบัติจะต้องหัดสังเกตพิจารณาตั๋วเอง บ่มีใผมาวัดใจ๋เฮาได้ เฮาจะต้องฟัง เฮาจะต้องเปรียบเทียบเอา พิจารณาฝึกเอา ก็จะเป๋นคุณประโยชน์ในก๋านปฏิบัติธรรม ขอได้ยุติช่วงนี้ไว้เต้าอี้ บ่าเดี่ยวนี้ ตี 4 กับ 9 นาที โอ้ เวยเหมือนกั๋น อาตมาก็จะอยู่เถิงเวลา 5 โมงเต้าอั้น เพราะวันนี้เป๋นศีลใหญ่เนาะ ญาติโยมเปิ้นมาทำบุญตานขันข้าวก้าหยังก้าก้า เดี๋ยว 5 โมงก็มาอดโออดแล้วก้าเนาะ วันศีลวันนี้เสียดายเหมือนกั๋น แล้วก็ครูบาอาจ๋ารย์เปิ้นก็ติดงาน ต้านพระครู ต๋ามเวลาแล้วก็ ต้านพระครูวรธรรมนาถเนี่ย วันนี้วันติ๊ดเนาะ เดี๋ยวนี้เปิ้นก็คงจะทำวัตรเจ๊าเนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ เปิ้นทำวัตรเจ๊ากั๋นตี 4 ศรัทธาญาติโยมเขาก็ปฏิบัติ แล้วก็อาตมาเองก็ ถ้าเป๋นวันศีลนี่อาจจะบ่สม่ำเสมอเต้าใด วันนี้บ่ดาย เป๋นวันแรก ก็เลยมาเข้ารายก๋าน ถ้าเป๋นวันศีลต่อๆ ไปก็อาจจะบ่สมบูรณ์เต้าใด เพราะว่าวันศีลนี่มันจะยุ่งหน่อย ญาติโยม กิจกรรมวันค่ำอะ อย่างวันนี้นี่ญาติโยมถ้าจะไปวัด กิ๋นข้าวงายแล้วจะไปตานทำบุญนี่นะ ส่วนใหญ่พระสงฆ์เปิ้นจะไปลงโบสถ์ โอ้ มาวัดนั้นก็บ่ปะตุ๊เจ้า วัดนี้ก็บ่ปะตุ๊เจ้าอี้นะ แล้วแต่พื้นที่ บางพื้นที่เปิ้นก็จะไปลงโบสถ์มางาย บางอำเภอเปิ้นก็ไปลงโบสถ์มาตอน อย่างวันนี้มางายนี่ ถ้าญาติโยมขาจร ถ้าญาติโยมไปทำบุญนี่นะ ส่วนใหญ่จะบ่ปะพระ แต่ปะเณรนี่ปะ แต่พระนี่จะบ่ปะ เพราะว่าเปิ้นไปลงโบสถ์กั๋นเข้าพรรษา ฟังปาฏิโมกข์วันนี้ในโบสถ์ทุกตี้อะ ถ้าว่าวัดใดตี้มีพระหลาย เปิ้นก็ลงโบสถ์ส่วนวัด อย่างบ้านนอกบ้านนาเฮานี่ เปิ้นก็เอาไปรวมกั๋นตำบล เป๋นตำบล ตำบลไหน 30 40 50 ก็แล้วแต่ ตำบลใหญ่ ตำบลน้อย กว่าจะแล้วก็แมะ 11 โมงปู้นน่ะ เฮ้อ ปิ๊กมาเถิงวัดก็ พระน้อยก็ครัวหอนึ่งท่าละ ปิ๊กมาเถิงวัดก็ฉันเพลละอะ อย่างวันเนี้ยนะ บางตำบลเปิ้นก็เอามาตอน แต่มาตอนนี่มันยุ่งกับเตสน์ธรรมแหมเนาะ บางวัดเปิ้นก็ปรับ ไปฟังธรรมมาแลง ทำวัตรเย็นลวด บางวัดเปิ้นก็ปรับ เตสน์ธรรมมาเจ๊านี่เหีย นะ แล้วมาเจ๊านี่ไปเลยอีกก็มี ก็แล้วแต่ อันนี้แล้วแต่วิธีก๋าน แล้วแต่เหตุแต่ปัจจัย แล้วแต่บริบทสังคมนั้นๆ บ่เหมือนกั๋น เฮาจะไปว่า โอ้ บ้านนั้นอย่างเนี้ย อย่างอั้น บ้านนี้อย่างเนี้ย ก็แล้วแต่เปิ้น วิธีก๋านนี่มันแล้วแต่เนาะ จะปรับวันเวลาอย่างใดเนี่ย อาตมานี่ฟังธรรมเมื่อคืนเนาะ ฟังธรรมมาแลง ทำวัตรอย่างแล้วก็ฟังธรรม เมื่อก่อนนี่ทำวัตรแล้วก็ฟังธรรม เดี๋ยวนี้ก็สวดมนต์แล้วฟังธรรม ฟังธรรมแล้วก็ทำวัตร คนเฉพาะตี้คนมานอนวัดนะ บางทีก็ปรับทำวัตรเหียก่อน ทำวัตรแล้วก็ใผจะปิ๊กบ้านก็ปิ๊ก ใผฟังธรรมก็ฟังต่อ แล้วก็นอนวัด ถ้ามีคนนอนวัดก็ฟังธรรมอย่างเดียว แล้วแต่ เพราะเมื่อวี่เมื่อวันนี้เขาไปเยียะก๋าน จาวบ้านเขาไปทำงาน ถ้าเอาบ่าย 2 นี่ บางตี้ก็คนเฒ่าเปิ้นสละเวลาได้ บางตี้ก็คนเฒ่าสละเวลาบ่ได้ มันบ่สะดวก เมื่อวันนี่มันฮ้อนญาติโยม อากาศก็ฮ้อน มันบ่สะดวก เนี่ย ก็ไปอยู่กั๋นวัด อันนี้แล้วแต่พื้นที่ บางตี้ถ้าว่าเปิ้นมีตี้อยู่ตี้หยังก็อยู่กั๋นหั้นน่ะ คนเฒ่าอยู่วัดวันค่ำก็ม่วนดี ไหว้พระสวดมนต์ตลอดทั้งวัน เปิ้นว่ามาอยู่วัดอีกแล้วนะ สวดมนต์กา ปฏิบัติธรรมกา อย่างใดก็ละ ฝึกละลอ ฝึกละ ฝึกจาก ละบ้านละจอง ละจากเครื่องอำนวยความสะดวกตังหลาย อย่างวันนี้หลายท่านก็นุ่งชุดขาวตั้งแต่ตะวาแม่แลงแล้ว บ่าเดี่ยวนี้ก็ล้างหน้าล้างหยังแล้ว นึ่งข้าวไปตวย ฟังรายก๋านไปตวย ปฏิบัติไปตวย เจริญสติไปตวย ตะกี้ก็ฮับศีลไปตวย ขวายมาหน้อยเฮาก็ไปสมาทานศีล ฮับศีลกับครูบาอาจ๋ารย์แต่ละวัดเฮาแถมกำ แล้วก็วันนี้ตลอดทั้งวันก็นุ่งขาวห่มขาว ถ้าว่าเป๋นไปได้ก็ลดข้าวแลงเหีย ประหยัดไปแถมมื้อนึ่ง ทุกวันพระ ถ้าบางท่านทำได้ก็มังสวิรัติตลอดพรรษา นี่ก็น่าอนุโมทนา ดียิ่ง เพื่อบุญกุศลตั๋วเอง ทำเพื่อตั๋วเองเนาะ ขวายมาแหมน้อยก็เปลี่ยนผ้าไปทำงานอย่างอื่น ค่ำมาเลิกก๋านเลิกงานแล้วบ่ ถ้าศีลแปดบ่ได้ เอาศีลห้า นะ ชำระร่างก๋ายเรียบร้อย ไหว้พระไหว้หยัง เจริญสมาธิภาวนา แล้วก็นอนสำรวจตั๋วเองตลอดทั้งวัน แล้ววันนี้ มาเจ๊านี่เฮาก็ต้องตั้งใจ๋ดีๆ แป๋งใจ๋หื้อโล่งเบาสบาย แป๋งใจ๋ดีๆ แป๋งใจ๋จุ่มๆ วันนี้วันศีลเฮาจะไปเกียดไปโขดอะหยังใผ เฮาจะไปติฉินนินทาใผ เฮาบ่กล่าวร้ายใผ แป๋งใจ๋ดีๆ เนาะ วันเนี้ยตั้งใจ๋ ถ้าตั้งใจ๋เริ่มต้นดี มันก็จะดีตลอด ถ้าเริ่มต้นบ่ดี มันก็บ่ดีไปตลอด วันนี้วันค่ำ ถ้าเฮาตั้งใจ๋มาเจ๊าดี เฮาก็จะดีตลอดวันค่ำ จิตใจ๋เฮาจะดีวันค่ำเนาะ อันนี้หื้อตั้งใจ๋เอา ศรัทธาญาติโยม ต่อไปก็ลองฟังท่านผู้ฟังก่อนเนาะ เปลี่ยนบรรยากาศ เปิดโทรศัพท์ หื้อญาติโยมเขาโทรมา 0998366322 อ้าว ใผอู้จ๋าหยังได้ก็ขอเจริญปอนเข้ามา ก็ปี้น้องตางแม่แจ่มนี่ก็บ่าเดี่ยวได้ยินแล้วเนาะ ก็เตื้อนี่บ่ได้ยินว่ะ ต้องขอบคุณช่างหนึ่ง แล้วก็ท่านอุทัย ตึงสองอุทัยเลย อุทัยใหญ่ อุทัยน้อย หลวงป้อพระครูมงคลวิสิทธิ์ตวย แม่แจ่มบ่าเดี่ยวนี้ก็ดูต่างแล้วเนาะ ได้ยินได้ฟังตลอดวันค่ำละเนาะ วันนี้วันติ๊ด รายก๋านอาตมามีนะ มีวันจันทร์เถิงวันศุกร์เต้าอั้น เมื่อวันนะ บ่าย 3 นี่มีวันจันทร์เถิงวันศุกร์ ส่วนเมื่อคืนก็สลับสับเปลี่ยนกั๋น เบิดเมื่อคืนนี่ก็ท่านอาจ๋ารย์วรรณชัยเปิ้นก็บ่สะดวกเนาะ เปิ้นมีก๋านเวียนเทียนกั๋น ศรัทธาญาติโยมเบิดก็มี เกือบทุกวัดเวียนเทียนกั๋น เอ้า จะโทรศัพท์กั๋นเข้ามาก็เจิญไปจ๋นเถิงตี 4 เกิ่ง ตี 4 เกิ่งแล้วก็อู้ธรรมะแถมหน้อย แล้วก็จะได้ถือโอกาสลารายก๋าน ต่อไปก็จะมีรายก๋านแตนอยู่นะ ฟังธรรมะแตนไป แต่เข้ารายก๋านตี 5 เหียหน้อย เพราะว่าสถานีเปิ้นฮับหลาย เจริญปอน กราบนมัสก๋านเจ้า จากตังใด เมืองฝาง แม่สูนน้อย แม่กำแดงเจ้า แม่สูนน้อย ลูกเจ้าเหมือนกั๋นเนาะ เป๋นเจ้านะ เปิดฟังวิทยุ ได้ยินดีก่อ ได้ยินชัดเจนเจ้า ชัดเจนดี มีแต่ความ เมื่อคืนก็ฟัง โอ้ย ยังไงก็สงสารเขาเปิ้น แต่คืนเป๋นรายก๋านใผ จ๋ำได้ก่อ ฟังขึ้นสีขาวอะเจ้า รายก๋านใผอะ ตุ๊เจ้าต๋นไหนอะ จ๋ำได้เนาะ พระครูอภิวัฒน์นะจ๊ะ ใจ้ แต่คืนไปใจ้เฮาจะได้ แต่คืนใจ้ แต่คืนก็นึกว่าพระอาจารย์พระครูอภิวัฒน์ ใจ้กะ ไปใจ้จะได้ เสียงคนละต๋นเลย เหมือนกั๋นนะ เหมือนบ่เหมือน ไปเหมือนตี้ไหน เอ้า อนุโมทนา เออ อนุโมทนาก็ว่าได้อยู่อะ สาธุ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะได้แม่น้อย เจ้า วันนี้วันเข้าพรรษาเนาะ พระพุทธเจ้านี่เปิ้นสูตร เปิ้นว่าธรรมจักรเนาะเจ้า เขาจะอ่านศรัทธาตังหลายนี่ เขาให้มีหนังสือธรรมจักร เขาก็สูตรนะเจ้าเนาะ แต่ตังวัดเปิ้นสูตร เขาก็สูตรตี้บ้าน บ้านไผบ้านมันนะเจ้าเนาะ สูตรเวลาใดก็ได้เจ้า วันนี้ เฉพาะวันนี้เนาะ เพราะว่าเปิ้น พระพุทธเจ้าเปิ้นสูตร เปิ้นท่านอยากฟังนะ ก็จะอ่าน เฮาก็สมควรจะตุ้ยห้อยพระพุทธเจ้านะเจ้า ใผมีหนังสือธรรมจักรก็สูตรกั๋นนะเจ้า อ้าว อนุโมทนาเน่อ เจ้า ไหว้ สาธุ แม่น้อยบ้านดอน บ้านดอนป่าซาง ดอนหลวง ดอนน้อย 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด แม่ฟองเจโฮมเจ้า ลุกมากี่โมงแม่ฟอง แม่ฟองตื่นเนี่ยตุ๊กลุงท้องมันลูก อย่ามาลุกเจ๊าไอ้แม่ หืม ฮะ ฮะ ยังมาลุกเจ๊า เจ้า มันก็ตื่นคนเดียว พักผ่อนพ่องเน่อ เจ้า ตื่นเจ๊าเดี๋ยวออกซิเจนในสมองมันน้อยนะ จะเจ็บหัวนะ ก็หลับวันๆ แล้วก็นอนฟังลุงแก้ว เตะกันเจ้านี่ เมื่อคืนนี่ท่านมหาเสาแก้วกะ ไม่น่าจะ มหาเสาแก้ว วัดฮ่องกู่ พระครูปริยัติรัตนโชติ ไปตังอินเดีย อินหยังกั๋นนะ อนุโมทนา อ๋อ สายต่อไป เจริญปอน เจ้า นมัสการเจ้า แม่แลวหนองแฝกเน่อ สารภีหนองแฝก อ๋อ หนองแฝก ว่าจะได้หนองแฝก โอ้ ฟังม่วน แม่ก็ตื่น 3 โมงพอดีละ แม่ไปวัดนะจ๊ะ ไหข้าวสุกแล้วกะ ฮะ ไหข้าวสุกแล้วเนาะ เจ้า แม่ต้องปิดวิทยุเหีย ฮะ เวลาโทรมาน่ะ หื้อปิดวิทยุก่อน เออ เนาะ เออ แล้วก็อู้กับโทรศัพท์นี่ ม่วนเนาะท่านเนาะ ก็มาอั้นมันฟังบ่ฮู้เรื่อง เจ้า เจ้า หมด 3 โมงเหมือนกั๋นนะ แต่ลูกตื่นดีใจ ได้ลุกไปนึ่งข้าวละ ไหข้าวสุกแล้ว นะ ข้าวเลยไปวัดนะจ๊ะเจ้า โมทนาเน่อ อ้าว สาธุ สาธุ เจริญปอน เจ้า ไหว้สาเจ้าค่ะพระครู อ้าว อันนี้แม่สุทัศน์ เจ้า วันนี้ตื่นเต้น ตื่นตี 2 ปลายค่ะ เออ ฟังทันครับ เจ้า แสนพรหม เจ้า ฟังคลื่นไหนนี่ แดนดิน ฟังตี้อัน อะหยังก็ อันฤทธิสวัสดิ์ แดนดินถิ่นล้านนาเนาะ เจ้า เจ้า ชัดเจนดีเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ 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 น้ำบ่หลวงกับคนเฒ่าเขา ฟังหลาย วันตี้ 28 นี่ปะกั๋นตี้วัดจอมแจ้ง ผู้สูงอายุ คนหนุ่มก็ได้ วัดจอมแจ้งน้ำบ่หลวง ฟังธรรมสัญจร ผู้สูงอายุ ตี้วัดจอมแจ้ง บ่ายโมงเนาะ เออ เปิ้นอยู่น้ำบ่หลวง อยู่แม่วาง เปิ้นโทรมากึ๊ดจะได้ก็ข่าวหื้อเปิ้นเนี่ย ประธานผู้สูงอายุโทรตะวา เจริญปอน เจ้า ไหว้สาเจ้า อันนี้จากตี้ไหน แม่จันทรีแจ้ง แม่อู้ดังแถมหน้อย แม่เอ๋ย เจ้า เจ้า เอาโทรศัพท์ใก้ๆ ปาก เจ้า เออ อี้กะ แจ้งหัวลินเวียงฝาง เจ้า แจ้งหัวลินเมืองฝาง เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ตื่นมากี่โมงแล้ว โอ้ 4 โมงป๋ายแล้วเจ้า 4 โมงป๋าย เออ ดีละ หลับพักผ่อน เจ้า จะเดียวก็ดีไปวัดละเนาะ เจ้า โมทนา เจ้า ไหว้สาเจ้า แจ้งหัวลินเมืองฝาง เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่เมา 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 ว่าไปเลย บัดนี้ก่ำลังดาครัวอยู่เจ้า เตรียมตั๋วไปตานขันข้าวเนาะ เจ้า เจ้า วันนี้จะเลิกขวายหน้อยวัดนะ เจ้า ตานขันข้าวก็กุมบัตรกุมหยังเนาะ เจ้า ดาขันข้าว ตานขันข้าว ตานข้าว ตานขันข้าวใส่บาตร แล้วก็จะลวดนอนปุ้นนะจ๊ะ อ๋อ ไปนอนไหน วัดไหน วัดหงส์คานิมิตร นอนกั๋นหลายอยู่ก่ะ 20 30 เถิงก่อ จะเถิงก่ะเจ้า โอ้ ดีก่ะ อนุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า แม่แจ่มนี่เปิ้นนอนวัดหลาย โต้ 50 ก็มี 100 ก็มี คนเฒ่านะ คนเฒ่าแม่แจ่มนี่เปิ้นนอนวัดหลาย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เนาะ แม่จันติ๊บเนาะ เจ้า โอ้ ปะแม่จันติ๊บตะวาเนาะ เจ้า ได้ยินก้าโทร บ่ได้หันโต เดี๋ยวนี้ได้ยินทีก่อ แม่จันติ๊บ เจ้า ได้ยินที เจ้า ลูกเจ้าเหมือนกั๋นแต๊ เจ้า เออ เดี๋ยวจะได้ตาครัวไปวัดละเจ้า เออ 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 เตียวไปวัดไก๋อะ บ่ไก๋ก่อ วัดเกตนั่นแหละเจ้า ติดวัดเนาะ วัดเกตนะเจ้า วัดเกต ว่าอันเตียวไปไก๋ก็ลูกเต้าไปส่ง เจ้า เจ้า มันก็มอกอิดแม่เจ้า แม่เนี่ยได้ไปอะ เตียวไปก่อ อัน ลูกสาวไปเจ้า ลูกสาวเอารถพ่วงไป เออ เอารถไปส่ง เจ้า ยินดีเน่อ จ้ะ โมทนา สาธุ สาธุ อ้าว 0998366322 มีเข้ามา จะอู้จะจ๋าก็โทรเข้ามาเนาะ เจริญปอน นมัสการเจ้า อ้าว ยายพร ยายพร เจ้า เออ ยายพรลูกเจ้าเหมือนกั๋นนะเนาะ เดี๋ยวอันจะไปวัดนะ ไปวัดกี่โมง ยายพร 6 โมงกว่า 6 โมงกว่าเนาะ เข้าลวดแบบ เออ ลวดนอนวัดกะ นอน นอนก็ได้ มันลุกยาก ลุกยาก นั่งยาก เจ้า เออ เดี๋ยวว่านอนวัดไก๋ นอนวัดยาก มัน ผู้คนหักถึงสองหัก เออ อันน่ะ ยินดีนักๆ เน่อ เจ้า ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน กราบไหว้สาเจ้า โทรจากตังใด เออ แม่แดงเจ้า อ๋อ แม่แดงยางคามเนี่ย เจ้า เออ ยางคามเนี่ย โอ้ อันหลายสายเน่อต้านเน่อ ฮะ เออ เอ๊ะ มันยากเน่อ เตี้ยงไป อันตี 1 ก็ตื่นนะแต่ ตื่นอัตโนมัติ เออ ตื่นอัตโนมัติแต่เน่อ เออ มันบ่ใจ้หยัง 2 ทุ่ม 3 ทุ่มก็ปากั๋นหลับอะเนาะ อ๋อ มันบ่มีหยัง หลับเจ๊า ลุกเจ๊าก็ดีกะ ไหว้พระสวดมนต์อะหยังเสร็จก็หลับกั๋นเนี่ยกะ หลับเจ๊าลุกเจ๊าเหรอ หลับเจ๊าลุกเจ๊า ลุกเจ๊าตำเตื้อฟังต้าน ฟังอันตุ๊ลุงยอง ตำเตื้อก็ต้านเนาะ ฟังเสร็จแล้วก็ เออ ตำเตื้อมิ่งหลับปู๊น ตี 4 ป๋ายมาตื่นเอากับต้านตี 5 กำ โอ้ บ่เป๋นหยังก็ กำนั้นลุกละ อ่ะ อัน ถ้าปกติวันนี้แม่ตื่นตี 2 กะฮะ ตี 2 เฮ้ย วันนี้นะ อ๋อ นึ่งข้าวหมดแล้วกะ ฮะ นึ่งข้าวหยังแล้วหมดแล้วบ่ เออ ว่าบ่าเดี๋ยวนี้ดาครัวจะไปวัด โอ้ เจ้ากำเนี่ย ก็จะดีไปวัด ดาครัวหยังสุดสับเรียบร้อย ตานกั๋นข้าววันก่อนนั่นละ มันคือ สบายใจ๋ เอาไปตานมัน มันในนี้กั๋นเนาะ มันน่า แม่น ทยอยตานเอาจ้ะ วันนี้มันบ่สุนดีเนาะ เจ้า ไปเถิงเฮาก็ใส่ขันแก้ว วันตี้ 12 นี่ ไปกะ เน่อ เอาวันตี้ 12 แม่ขอ อันจะเอารถส่วนตั๋วไปตวยเน่อ โอ้ ไปม่วน ไปเต๊อะ จ้ะ ได้ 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 ก็นึกว่าอัน เออ จะไป แล้วจะไปตานเตียน เตียนเล่มหลวง วันนั้นไปอยู่นครพนม อัน เอ๊ะ เข้าอย่างใดไหนเนาะ น้องสอนยากกับ สอนยากกับ ได้พอดี ม้อยเนาะ ว่านเข้าฟังธรรมะ ติดปุ นอนนครพนม เออ ตี 1 ตี 2 ตื่นละ ไปไก๋ก็ง่อมเนาะ โอ้ จ้ะ ง่อมหา จ้ะ อันกับ เอ อันไปกราบพระธาตุปี๋เกิดแม่ นี่เนาะ ไปตั้งมาหมอแอน 7 ปี๋ก่อนละค่ะ โอ้ โห เมินนักแก จ้ะ เมินอันปี๋ก่อน 7 ปี๋ก่อน หมอแอนเปิ้นไปประจ๋ำอยู่ปู๊นเนาะ เดี๋ยวเปิ้นมาประจ๋ำอยู่ลำปางละ อ๋อ แล้วฟังคลื่นหยังนี่ บ้านเฮาฟังคลื่นหยังนี่ 103 กะ คลื่น 103.5 นะจ๊ะท่าน ใสแจ๋วเลยกะ ตะกี้ดับ เออ จ้ะ ตะกี้ดับไปกำเน่อ มันจังอย่าอินเทอร์เน็ตแหม อ๋อ ก็มันก็ไล่เอานะ มันจะได้ 103 104 นั่นน่ะ ได้ อ๋อ นะ แล้วก็ถ้าขวายมาก็ไหลมาตี้ลุงโดม อย่างท่านว่าน่ะ ตี 5 แม่จะได้สามจุดนะ แล้วก็วิทยุนี่ย้ายบ่ได้นะ ย้ายก็หายอะ ย้ายก็หายอะ เอ้ย อด อันนี้เอาไว้ เอาห้องครัวเหียเครื่องนึ่ง เอาไว้ข้างทำงานเหียเครื่อง เอาไว้ตี้นอนเหียเครื่องนึ่ง ย้ายบ่ได้ ย้ายก็หาย ย้ายก็หายว่ะ ต้องมีประจ๋ำ เจ้า เออ อัน เจ้า อันกราบไหว้สานะเจ้า ตะกี้ดับไปว่ะ กราบไหว้สาเจ้า เดี๋ยวนี้ไท้ดังละ ช่วงรอยต่อ บางทีก็ดับไปพ่อง ก็อดเอานะ บางทีมันดับไปก็อดเอา ศรัทธาญาติโยม 0998366322 ก็ตังสันป่าตองแม่วางนี่ก็ทุกวันปุ๊ด ตี้ศรีปันเงิน บ่าย 3 เถิง 5 โมง แล้วก็ทุกๆ วันมะแลงก็ตี้ 89.5 บ้านทุ่งเรดิโอ อันนี้ทุกวันจันทร์เถิงวันศุกร์ บ่าย 3 เถิง 4 โมง แล้วก็เมื่อเจ๊าก็กู้เจ๊าอะนะ ของลุงดม ตี 5 เป๋นบางวัน แต่เป๋นเมื่อคืนนี้ก็วันติ๊ดกับวันปุ๊ดเนาะ อย่างคืนนี้นี่คงจะมี อาตมาถ้าเตสน์ธรรมแล้วเจ๊าก็มาเข้ารายก๋าน สะเตื้อก็ อย่างว่านะ ตุ๊หลวงได้ ละบ่ได้ ละก็ลุ ลุละเละ มันยังได้ก็บ่ดี 0998366322 เจริญปอน โอ้ นมัสการท่าน โทรจากตางใด เจ้า ฮะ จากมะเขือแจ้เจ้า อ๋อ มะเขือแจ้ละปูนนะ เจ้า โยมฟังคลื่นไหนนี่ 104 เจ้า อ๋อ 104 ได้อยู่เนาะ เจ้า ก๋างวันได้ก่อ ก๋างวันนี่ โอ้ ฟังทั้งวันน่ะเจ้า ว่าอู้เถิงบ่าย 3 ได้ก่อ เจ้า 15 นาฬิกานี่นะ เจ้า อ๋อ 104 ได้ดึงเสาขึ้นก่อ ต่อเสาก่อ อันนี้เอาสายลงเจ้า เป็ด เอาสายลง เอาสายขึ้นบ่ได้ ต้องเอาสายลงเหรอมะ เจ้า ถ้าสายขึ้นนี่มันก็รัวๆ เจ้า มันกวนกั๋น เจ้า เออ ดีละ ฟังไปเน่อ เจ้า อนุโมทนา ไปไหว้พระ รับศีลกับท่านนะเจ้า ตะกี้แม่อุ๊ยนะ แม่อุ๊ยเปิ้นอยู่เมืองฝางนะ เจ้า โอ้ ไปกับเปิ้นนะเจ้า ดีละ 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 รับศีลกับท่านแล้วเจ้า แล้วก็ก่ำลังนึ่งข้าวจะไปวัดแล้วเจ้า ไปวัดกี่โมง ขวายปะกะ 6 โมงปะกะ 6 โมงก็ไปแล้วท่านเจ้า อ๋อ ยินดีเน่อ เจ้า เดี๋ยวนี้ก็คนก็ไปวัดกั๋นไปนักไปหลาย 0998366322 เจริญปอน สาธุเจ้า จากตางใด แม่บัวคำ บ้านแม่งอน ศรีฝางเจ้า แม่บัวคำ แม่เมา แม่งอนขี้เหล็กนะ แม่เมาขี้เหล็ก เมืองฝางเนาะ แม่งอนครับ แม่งอน แม่งอนอีกอะ เจ้า แม่งอนขี้เหล็ก แม่งอน แม่งอน อ๋อ แม่งอนขี้เหล็ก แม่งอนขี้เหล็ก ฟังชัดดีก่อ เจ้า เจ้า แม่งอน ฟังคลื่นพระบาทอุดมนี่กะ เจ้า เดี๋ยวธรรมะสัญจรก้อยปะกั๋นเนาะ คนแล้วก็มีโอกาสเนาะ เอาแล้วก็บ่ได้ปะกั๋นดี เจ้า เออ ฟังกู้คืนนะครับ ฟังกู้คืน เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า นี่จากตี้ไหน จากป่าไผ่บ่อทองเจ้า ป่าไผ่ ตำบลแม่โป่งเจ้า แม่โป่งดอยสะเก็ด เจ้า บ้านบ่อทองเจ้า บ่อทองเนาะ เจ้า ฟังชัดเจนดีก่อ ฟังชัดเจนดีเจ้า ฟังจวนเจ้า แม่แลงได้ยินดีก่อ แม่แลง เจ้า ได้ยินเจ้า เจ้า เจ้า ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เดี๋ยวตาขัวจะไปวัดนะเจ้า โอ้ อนุโมทนา แม่ฟองคำ ติดแก้วเจ้า แม่ฟองคำกะ บ้านห้วยป่าตอง ตำบลแม่โป่งเจ้า แม่โป่งเนาะ เจ้า เจ้า สาธุ สาธุ สาธุเจ้า โมทนา เอาละ เอาเต้าอี้ก่อนเน่อ ญาติโยม ได้ 12 สาย 13 สาย หมอกปอให้ปอดีเนาะ โอ้ ป้อหนานยังได้หาป้อหนาน จะไปวัดปู้นเหรอกะ นัดกั๋นแต๊ๆ เนี่ย ป้อหนานน่ะ ว่าวันนี้วันศีลเนี่ย เอ้า มันเป๋นหยัง เอาศีลใหม่ เอาศีลหน้าปู้นเนาะ ถ้าเป๋นวันศีลนี่เฮาก็จะมาฮับศีล ก็เดี๋ยวลารายก๋านละลวดปั๋นปอน ฝางสายตี้นึ่งแม่สูนน้อย สายตี้สองก็แม่น้อยบ้านดอน วันนี้เป๋นวันอาสาฬหปู๋จาก็สวดธรรมจักรกั๋นอี้เนาะ แม่น้อยว่าอี้ ดีก่ะ สวดธรรมจักรกั๋นนะ วันนี้เจริญพุทธมนต์กั๋น สวดธรรมจักรกัปปวัตตนสูตรเนาะ ท่านผู้ฟังเนาะ แม่ฟองแจ้ห่ม หนองแฝกสารภี สายตี้สี่ สายตี้ห้าก็แม่สุทัศน์ แสนพรหม ตุ้งปี้ สายตี้หกก็แจ้งหัวลินเมืองฝาง สายตี้เจ็ดก็แม่ปราณี แม่มาวเมืองฝาง แม่อายปู้นนะ สายตี้แปดก็แม่จันติ๊บ เกตกะลาม สายตี้เก้ายายพร ร่องหัวแดง สายตี้ 10 แม่แดงยางคาม สายตี้ 11 ก็บ่าเขือแจ้ ละปูน 12 อันนี้แม่งอน แม่งอนขี้เหล็ก แม่บัวคำอยู่เมืองฝาง สายตี้ 13 สุดท้ายตะกี้ก็บ้านบ่อทอง ดอยสะเก็ด แม่โป่ง เอาเป๋นว่าคนฟังหลาย แม่แจ่มนี่โทรบ่ตัน แต่เปิ้นฟังตลอดทุกวัน โทรบ่ตันว่ะ เออ แม่แจ่มนี่มันเป๋นหยังเนาะ ญาติโยมเนาะ มันเป๋นหยัง เอาไว้วันใหม่ กำเดียวอาตมาจะพักสักกำก่อน ก่อนจะพักนี่ก็ญาติโยม วันตี้ 12 ศีลหน้านี่เป๋นวันตี้ 13 ก่อนวันศีลวัน เป๋นวันอาทิตย์ก็เจิญจวนเนาะ ไปตานเตียน ใผพลาด บ่ได้ไปเมืองน่านตวยกั๋นก็ไปวันนี้ อาตมาจะไปตวยโยมเลิศพันธุ์ ล้านศรีพลอยนี่ แหมกำก็วันตี้ 25 ปู้น อันนี้ไปเวียงแหง อันนี้ใผจะไปก็ไปเนาะ เจิญจวนไปร่วมกั๋น เวียงแหงนี่ เมินลำได้ไป อำเภอเวียงแหง หลักแต่งด่านปู้นน่ะ ชายแดนปู้นน่ะ เวียงแหง วันตี้ 25 ตางดีเนาะ โอ้ ตั้งเมื่อไปส่งนายอำเภอดอยหล่อคนแรก ต๋อนนั้นเปิ้นเป๋นปลัด ปลัดเป๋นกิ่ง นายบูรพา มหาบุญญานนท์ แล้วเปิ้นไปเป๋นนายอำเภอเวียงแหงโด โอ้โธ่ ตั้งเมื่อปี๋ 39 38 39 แล้วโด นายอำเภอบูรพา มหาบุญญานนท์ เปิ้นเป๋นหัวหน้ากิ่งดอยหล่อแต่ก่อน ดอยหล่อนี่แยกจากจอมตอง ปี๋ 37 38 เนี่ย แล้วก็เปิ้นเป๋นหัวหน้ากิ่งคนแรก มาอยู่ได้ 2 ปี๋ 3 ปี๋ แล้วก็ไปเป๋นนายอำเภอเวียงแหง ปู๊ ต้องมาไปส่งนายอำเภอตาง ตั้งเมื่อตางเป๋นลูกลังแล้วโด ปะโธ่ เอา ได้ยู้รถกั๋นเป๋นขี้เปอะกั๋น เดี๋ยวนี้ดีแล้วเนาะ ตางไปเวียงแหงดี ลาดยางดีแล้ว ก็วันตี้ 25 กรกฎา อันนี้ไปตวยโยมเลิศพันธุ์ สันคณาธร ล้านศรีพลอยเนาะ แต่เปิ้นไปนอนนะ เปิ้นไป 3 วัน ไปแจกครัวตวย 25 26 27 แต่อาตมาจะไป 25 ไปกลับ มาขออนุญาตเปิ้นบ่ได้ไปนอน ก็จวนญาติโยมจะไปก็ รายละเอียดนี่ใก้มาก่อนเนาะ ป๊นวันตี้ 12 นี่ก็จะเน้น รถคันไหนจะไป จะไปก็แจ้ง แจ้ง แจ้ง รวมตั๋วกั๋นเอง รถส่วนตั๋ว รถส่วนรวม แก๋งโฮะรวมกั๋นไปเนาะ เจิญจวนกั๋นแล้วกั๋น วันตี้ 12 นี่ก็ไปตานเตียนตวย ตานเสาวิทยุตวย วันตี้ 12 ตี้วัดฝายหินไปปะ ปี้น้องเจียงฮาย ปี้น้องเมืองฝางก็จะออกมาเนาะ เจิญจวนญาติโยมเนาะ วันตี้ 12 9 โมงนะ เฮาไปเลี้ยงเพลพระ กิ๋นข้าวน้ำข้าวตอนแล้วก็ตานแล้วก็แยกย้ายกั๋น หมู่เวียงป่าเป้าก็บางกลุ่มก็จะขึ้นไปแอ่วดอยสุเตพ ปาละอ่อน มันเป๋นวันติ๊ดตวย แอ่วสวนสัตว์เปิ้นเปิดแล้วลอ แอ่ววัดสำคัญในเจียงใหม่ วัดสวนดอกไหว้พระเจ้าเก๊าตื้อ วัดพระสิงห์ ก็ไปไหว้พุทธสิงห์หิงพระธาตุประจ๋ำปี๋เกิดลอ แล้วก็ไปไหว้วัดเจดีย์หลวงอี้ก็ได้ สามวัดนี่ก็ โอ้ สุดยอดแล้วอี้นะ กู้เตื้อเมาไปแอ่วไก๋ ใผมีเวลาก็มาเนาะ วันตี้ 12 เน่อ เวียงป่าเป้าเขาได้รถบัสรถตู้หลายคันแล้วนะ เดี๋ยวก็ขวายมาก็จะประชาสัมพันธ์ ว่าบ่าเดี่ยวนี้ช่วงตี 4 นี่มีเตื้อ เวียงป่าเป้าเปิ้นยังบ่ฮับเตื้อ เมืองน่านก็ยังบ่ฮับเตื้อ ช่วงตี 3 มาก็มีประมาณห้าสถานี มี 104.5 ฝายหิน มี 100.25 เมืองฝาง 106.25 แม่แจ่ม 98.75 ห้วยตองสัก มนต์เสียงธรรม แล้วก็ 91.50 นาน้อย ห้าคลื่นนะ เมื่อเจ๊านี้ แล้วก็เดี๋ยวตี 5 ก็มีมาแถมห้าคลื่น หกคลื่น มีเวียงป่าเป้า มีลี้ มีแม่แจ่ม มีวัดจันทร์ มีเมืองน่านเนาะ แล้วก็มีลำปางนี่นะ อันนี้ช่วงตี 5 ก็เดี๋ยวก็ก้อยมาปะแถมกำ พักฉันน้ำสักกำก่อนเนาะ 5-6 นาที ฟั่งไหลหนีไปไหนเตื้อเน่อ ญาติโยมเน่อ ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยมาปะกั๋น พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ สวดมนต์ดั